그러니까. 내일 발이 안 한대요. 아 그래? 오! 수고 괜찮아?
5초. 근데
진혁이랑 동갑. 광섭이랑 동갑. 아. 박스. 세원이 못 나가. 우리 날씬해 보여.
안돼 무리하지 마 너. 씨. 놀래가지고 넣을 수 있었는데. 스틸 아쉽다. 우리가 쓰는 거다 가더라고. 아 좋다. 아잘 놀다. 잘 논다. 잘 놀았는데. 아 근데 미안한데 얘는 그런 같지가 않아. 특징이 있으니까 분명히 있으니까. 그 날씨에 뭐 아니 쟤는 살 빠졌는데 빠졌어요. 강원도의 별인가? 광석이가 강원도의 별이었나? 아 성기도 3점 던지는데 100타 했거든 내가. 그래서 아 너무 좋았어. 또? 저거는 정비는 저게 아쉬워. 대면 담배 주실래요? 갖다 갈까요? 같이 가. 그러니까 체크만 해주면 되는데. 아무리 무급이어도 씨 너무하네. 형 근데 무기를 하는 건가? 어, 어?
이제부터 질것 같으려다. 야 센터가 올라와. 뭐하냐? 그래 뭐하냐? 아니 주는 거야지. 그러니까 진혁이 있는 건 없는 것 같아. 엄청 쳤어. 그러니까 우리가 너무 잘하는 거야. 짬으로. 그리고 형 우리 뒷선은 웬만큼 드립이 되더라. 안 뺏겨요. 그러니까 그래서 우리가 바뀐 게 그거잖아. 너 안 되면 넣어주고 너가 다시 리턴 주고 그럼 바로 넘어가는 거잖아. 그렇게 돼서 되는 거야. 이렇게 뛰면 2번은 누가 봐? 규철이가 보고 있는데 대회 나오면 그래도 안 돼. 진혁이가 뭐지? 진혁이. 대회 나오면 진혁이 있는 건 없는 거야. 차이가 엄청난데. 여기 형 진혁이랑 중이랑 맞는 거지. 걔 둘이 들어오면 좋아.
아. 하나 있다. 그래 하나 있다. 내가 지금 얘가 피해서 먹어서 빨리 나와 빨리 나와.